ఈ అన్నపూర్ణ వంటశాలలో అందరికీ స్వాగతం. ఈరోజు నేను చేయబోయే రెసిపీ చికెన్ పకోడీ చేయబోతున్నానండి. దానికోసము 1/2 కేజీ బోన్లెస్ చికెన్ తీసుకున్నాను. ఇంతకుముందు చికెన్ రెసిపీలు ఎన్నో వేశాను నేను. చికెన్ ఫ్రై, చికెన్ కర్రీ, చికెన్ 65 ఇలా ఎన్నో విధాలుగా మనం చికెన్ చేసుకుంటాము. ఇందులో అలా కాకుండా నేను చికెన్ పకోడీ చేయబోతున్నాను. దాని కొరకు 1/2 కేజీ బోన్లెస్ చికెన్ నీట్గా కడిగి ఉప్పుతో కడిగి క్లీన్ చేసి పెట్టాను. మీరు మామూలుగా ఇంకా బోన్లెస్ కాకుండా మామూలుగా తినే చికెన్ కూడా మీరు యూజ్ చేసుకోవచ్చు, కానీ నేను బోన్లెస్ చికెన్ తీసుకున్నాను. ఇందులో ఇప్పుడు 1 స్పూను కారం పొడి కొంతమంది దగ్గర చప్పగా ఉంటుంది, మరి కొంచెం ఘాటుగా కూడా ఉంటుంది. నా దగ్గర ఉన్న కారం పొడి చాలా ఘాటుగా ఉంది కాబట్టి నేను ఎప్పుడు చేసినా 1 స్పూన్ మాత్రమే వేస్తాను. మీరు అనుకుంటుండొచ్చు ఏంటి 1/2 కేజీ చికెన్ అయినా కానీ 1 స్పూన్ వేస్తుందని. అలా కాకుండా ఇది ఘాటుగా ఉంది కాబట్టి సరిపోతుంది. అది 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ ఉప్పు, 1 నిమ్మపండు రసం మొత్తము మనము పిండేసుకొని మ్యారినేట్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు వీటినంతా చేతితో మనము కలిపేసుకొని ఒక 2 అవర్స్ వరకు మనము దీన్ని ఫ్రిడ్జ్లో పెట్టుకోవాలండి. బయట కాకుండా ఫ్రిడ్జ్లో పెడితే ఇంకా జ్యూసీగా చాలా బాగుంటుంది. నాకు జలుబు దగ్గు ఉండటం వల్ల నా గొంతు సరిగా లేదు. గొంతుగా సరిగా లేనందువల్ల నేను వీడియో కూడా వేయలేకపోయాను. సరిపోయింది. ఇప్పుడు దీన్ని ఫ్రిడ్జ్లో పెట్టుకోవాలి మనం 2 గంటల వరకు. చక్కగా ఇలా అంతా కలిసిపోయింది. అల్లం వెల్లుల్లి పేస్ట్ వేయకూడదు, తర్వాత కొంచెం వేసుకున్నా పర్వాలేదు. మనము వేయలేదు నేను కూడా. ఇప్పుడు ఒక 2 గంటలు మనం దీన్ని ఫ్రిడ్జ్లో పెట్టేసుకుందాం. చికెన్ మారినేట్ అయ్యి 2 గంటలు అయిపోయింది. ఫ్రిడ్జ్లోంచి బయటికి తీసాను. వీటిని చక్కగా మసాలాలో నానిపోయాయి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకొని వాటిలో కొద్దిగా నీళ్లు పోసుకోవాలి. ఒక గిన్నెలో నీళ్లు వేడవడానికి పెట్టేశాను. నీళ్లు వేడెక్కాయి. ఈ చికెన్ ముక్కల్ని మనము కొద్దిగా బాయిల్ చేసుకోవాలి. ఒక 2-3 నిమిషాల వరకు హాఫ్ బాయిల్ చేసుకోవాలి. నాలుగు నిమిషాలు అయింది నేను చికెను గ్యాస్ పైన పెట్టి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేద్దాం. ఇందులోంచి నీరు మనము వేరుగా చేసేసుకోవాలి. హాఫ్ బాయిల్డ్ అయిన చికెన్ని ఒక గిన్నెలో వేసేసుకున్నాము వేరుగా. ఇప్పుడు ఇందులో మళ్ళీ మనం మసాలాలు కలుపుకోవాలి. ఎందుకంటే నీళ్ళల్లో ఉడికించాం కాబట్టి వీటి మసాలాల ఘాటు తగ్గిపోయింది. 1 స్పూన్ కారం పొడి, 1/2 టీ స్పూన్ ఉప్పు, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ ధనియాల పొడి, ఎవరెస్ట్ చికెన్ మసాలా 1 స్పూను, గరం మసాలా 1/2 టీ స్పూన్, రెండు స్పూన్ల పెరుగు, రెండు స్పూన్ల శనగపిండి, సన్నగా తరుముకున్న పుదీనాకులు మరియు కొత్తిమీర. ఇప్పుడు వీటన్నింటిని మనము చేత్తో చక్కగా మళ్ళీ ఒకసారి కలుపుకోవాలి. ఒక స్పూను అల్లం వెల్లుల్లి పేస్ట్, కొద్దిగా ఫుడ్ కలర్ కలుపుకోవాలి. మళ్ళీ ఒకసారి మొత్తం కలుపుకొని పైన కోటింగ్ ఎక్కువగా ఉండకూడదు, శనగపిండి కోటింగు పల్చగానే ఉండాలి.
మసాలాలన్నిటిని చక్కగా కలిపేసాను నేను. చూడండి ఇలా కావాలి. ముక్కలన్నీ రెడీ అయిపోయాయి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టాను. ఇప్పుడు డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు ఆయిల్ వేడెక్కిందో లేదో చూసుకోవాలి. ఒక్కొక్క ముక్కల్ని తీసుకుంటూ డీప్ ఫ్రై చేసుకోవాలి. నేను శనగపిండి చేశాను. శనగపిండికి బదులు మీరు బియ్యం పిండి కూడా వేసుకోవచ్చు, లేకపోతే ఒక్కొక్క స్పూను 2 కలిపి కూడా వేసుకోవచ్చు. నేను శనగపిండి మాత్రమే వేశాను. వీటిని నెమ్మదిగా కలుపుకుంటూ మనము డీప్ ఫ్రై చేసుకోవాలి. ఇలా 2 వైపులా మనము తిప్పుకుంటూ డీప్ ఫ్రై చేసుకోవాలి. మిగతా వాటిని కూడా ఇలాగే ఒక్కటొక్కటి వేసుకుంటూ చక్కగా ఫ్రై చేసేసుకోవాలి. చక్కటి చికెన్ పకోడీ రెడీ అయిపోయిందండి. మరి పీసెస్ లోపల చక్కగా కూడా ఉడికాయి. ఇదిగో జ్యూసీగా, పుల్ల పుల్లగా, కమ్మగా చాలా చక్కటి పకోడీ రెడీ అయింది. పిల్లలకి ఇలా చేసి ఇచ్చారంటే పైన నిమ్మరసం కొద్దిగా పిండుకొని ఇచ్చారంటే పిల్లలు చక్కగా ఇట్లే తినేస్తారు. పైన ఎక్దమ్ కరకరలాడుతూ లోపల స్పంజీగా. ఇదిగో చూడండి. మరి ఈ రెసిపీ మీకు నచ్చినట్టయితే ఒక లైక్ తప్పకుండా ఇవ్వగలరు. మరో కొత్త రెసిపీలో మీతో కలుసుకుంటాను. అంతవరకు సెలవు. ayo